అని ఓకే స్టీరింగ్ కార్ ఎట్టిపోతుందో చూసుకో. డైరెక్షన్ మన అటు వెళ్ళాలి. గుంటలో పోతే తిప్పు, మరి తిప్పు. ఓకే ఓకే ఇప్పుడు స్ట్రైట్ చేసుకోండి. పోనీ ఎడిపోతుంది స్ట్రైట్. ఓకే కొంచెం ఓకే ఓకే హాని ఓకే కొంచెం అటు తిప్పుకో. ఇప్పుడు స్ట్రైట్గా పోనీ, స్ట్రైట్గా స్లోగా అని చెప్పి హనీతో డ్రైవ్ చేస్తుంది. అటు కూడా చెప్పి క్రేజీ అడ్వెంచర్స్లో హనీ డ్రైవింగ్ నేర్చేసుకుంది. అటు తిప్పు హనీ కొంచెం. ఓకే లైట్గా కొంచెం ఇటు తిప్పు. అటు పోతుంది మళ్ళీ. ఇటు తిప్పు తిప్పు. ఇట్లనే చక్కగా ఉంచి అట్లనే పోనీ స్ట్రైట్ ఎటు చూపి హనీ డ్రైవ్ చేస్తుంది. ఫస్ట్ అటెంప్ట్లోనే స్టీరింగ్ తిప్పడం నేర్చేసుకుంది. కొంచెం లైట్గా తిప్పు లెఫ్ట్ సైడ్.